젊음의 끝에 서 있는 난 행복하지만 무섭다. 뜨겁게 타오르던 불은 결국 꺼지게 되고 언젠가 식어버릴 것을 잘 알기 때문에. 누구나 그럴 것이다. 나이가 들어가면 슬픔이 많아지고 두려움이 많아진다. 마음은 더 어린아이가 되어가지만 겉으로는 더 어른이 되어가기 위해 애쓴다. 그래서 점점 나 스스로가 낯설어지기까지 하는 것 같다. 그 누구도 영원한 젊음을 얻을 수 없다. 모두가 뜨겁게 타오르지만 모두가 식어간다. 우리는 누구나 젊고 젊었었고 늙어간다. 뜨겁게 타올랐던 젊은 과거를 되돌아보면 내가 타오르고 있다는 사실을 잊은 적도 있었고 그 불이 뜨거워 아팠을 때도 있지만 그 불이 따뜻하게 느껴져 행복할 때도 있었다. 지나보면 참 많은 일들이 있었던 나의 과거. 지난 추억에 웃기도 하고 울기도 했지만 어찌 됐든 나의 젊은 시절이 제가 되어 사라지는 것은 아니었다. 내 마음속에 젊은 날의 추억이라는 흔적이 빛나고 있었고 시간이 흘러도 그 흔적의 따뜻함을 온전히 느낄 수 있었다. 나는 깨달았다. 젊은 사람들을 보며 부러워하는 것은 나의 가치를 스스로 더 깎아내리기만 하는 것일 뿐이라는 것을. 나는 그들보다 더 빨리 불탔을 뿐이고 이제 그들이 불타오를 차례가 됐을 뿐이다. 불이 꺼져가는 나의 마음 속엔 그때의 아름다운 추억이 이쁘게 새겨져 있고 거칠고 뜨거웠던 젊음이라는 자리를 대신해 잔잔하고 섬세한 연륜이라는 새로운 힘이 생기고 있었다. 나의 뜨거운 불은 꺼져가고 있지만 그 흔적은 영원히 사라지지 않는다. 그리고 그 자리를 대신해서 생긴 잔잔하고 섬세한 불이 다시 내 삶을 따뜻하게 해줄 것이다.